శనార్తులు ఉండాలే మన మీ దీవనార్తులు ముందుగాల మన ముస్లిం సోదరులందరికీ రంజాన్ పండుగ శుభాకాంక్షలు ఇక ముచ్చట్ల సంగతి అంటరా ఇక శారా ముచ్చట్లు పట్టుకొచ్చిన మన మీ కోసం ఇక సూతముండ మన రచరచ వార్తలు ఏడాదికొక దినం వచ్చే పండుగ మొత్తం మీద రంజాన్ పండుగ మరి రాష్ట్ర వ్యాప్తంగా రంజాన్ పండుగ అయితే ఇక జోరుగా చేసుకున్నారు లో ఇక నా పానం ఊగజాలకుండా మొత్తం మీద అయితే నేను పట్లంలో రంజాన్ పండుగ ఎట్లా చేసుకురు ఏం సంగతి అని చూడనికపోయినా ఇక మరి చూడుండ్రి అందరికీ శినార్తులు ఇయల్ల ఏం పండుగనో మనందరికీ తెలిసిన విషయమే రంజాన్ పండుగ సంవత్సరానికి ఒక దినం వస్తది మళ్ళా ఇయల్ల ముస్లిం సోదరులు మళ్ళా పండుగ ఎట్లా చేసుకున్నారు ఏం సంగతి అని చెప్పి మొత్తం మీద కుల్లం కుల్ల రంజాన్ చరిత్ర ఏంటి అని తెలుసుకొని ఇక మొత్తం మీద అయితే మీ ముంగటికి వచ్చిన మరి అడిగి తెలుసుకుందాం ఎట్లా చేసుకున్నారు పండుగ ఏం సంగతి అని రంజాన్ పండుగ అంటేనే నెల రోజుల సంధి ఎంతో మంది ముస్లిం సోదరులు ఉపవాసం ఉండి ప్రత్యేకంగా చేస్తారు మళ్ళా పండుగ ఇక పండుగ దినం నాడు ముస్లిం సోదరులు ఏమంటున్నారు ఏం సంగతి అడిగి తెలుసుకుందాము ఇక ఈద్ ముబారక్ బాయ్ అచ్చే కైసే కరే ఈద్ ముబారక్ ఈద్ ముబారక్ కైసే కరే రంజాన్ ఫెస్టివల్ ఏ నయా చెమ్కి జేసి దాలే కాయా పూరా క్యా క్యా కాయా సవాయా మిఠాయి ఉఠాయి ए भगवान के लिए क्या प्रार्थना करे सब दुआ किया कि सब कौम अच्छे से रहे हाँ अपना कौम बढ़िया से चले हाँ ए पूरा नया कार आना नया क्या बोले तो नया पैसा आना ऐसा ही जो नहीं कि नहीं मुके नहीं मुके ये पंडग वेला वो खाना देखे मन देर कहते वटको ये माला एट्ला मत रमजान पंडग कैसे करे क्या सर कैसे करे फेस्टिवल रमजान बहुत अच्छे जी हाँ प्रार्थना की है जी रमजान के रोजा है तू अच्छा है अच्छा से रहा अच्छा रोजा किया तीसरा रोजा किया और रोजा करके नमाज पढ़े अदा किया मस्जिद में विशिष्ट क्या रहता है रोजा के लिए जरा थोड़ा बोलो मेरे के ऑडियंस के लिए रोजा के लिए क्या रहता है क्या रहता रोजा के लिए तीस रोजा रखना पड़ता है तरावी नमाज पढ़ना पड़ता है और पाँच वक्त नमाज पढ़ना पड़ता है सहरी वक्त करना पड़ता है सहरी और इफ्तार ये सारे चीज करना पड़ता है ये त्योहार के दिन क्या भगवान के लिए प्रार्थना करे कैसे ये त्योहार के लिए मैं सब चीज के लिए शांति चाहता हूँ कि सब पूरा इंडिया सब मिलजुल के बढ़िया से रहे भाई दोस्ती बना रहे हैं और सभी को एक दूसरे से मोहब्बत बना रहे उतना ही पैसा आना पूरा दरिद्र जाना ऐसा नहीं प्रार्थना की है पैसा आना देश में हमारा पहले से ही पैसा है सिर्फ नेता लोग सही हो जाए अपने आप पैसा आ जाएगा ये रमजान के लिए फेस्टिवल के लिए प्रत्येकता क्या है शेमिया ऐसा ऐसा घर में क्या क्या किया ये तो जो भी अपना अपना दिल है अपना अपना मन है किसी को सेवा ही करना है किसी को और कुछ करना है किसी को और कुछ करना है वो करता अपने मन से मेरे को लगाते थोड़ा शेमिया ऐसा बिरयानी पूरा क्या शेमिया खिलाते मेरे को इंशाल्लाह जरूर खिलाते हाँ और एक बार ईद मुबारक आप बहुत अच्छे बात करे तू ठीक है और చాలా మంది ఉన్నారు ఇంకా చాలా మందిని అడిగి తెలుసుకుందాం మళ్ళీ మొత్తం మీద పండుగ ఎట్లా చేసుకున్నారు ఏం సంగతి అని హ్యాపీ ఈద్ ముబారక్ కైసే కియా ఈద్ ముబారక్ అల్హమ్దులిల్లాహ్ బహుత్ అచ్చే సే మనాయా గయా హై ఈద్ ముబారక్ అబ్ స్పెషల్ క్యా హై రంజాన్ కే లియే ఘర్ మే బిర్యానీ ఐసా షేమియా పూరా రైతే నా అబ్ ఘర్ మే అబ్ తూ ఘర్ మే క్యా క్యా కియా అబ్ హమారే ఘర్ మే తో चिकन का खोरमा बगारा खाना और शीरखुमा अल्हम्दुलिल्लाह बनाए हैं अब हम यहाँ से जाके खाएंगे बहुत जोरदार दे अच्छा कपड़ा डाले अब कितने कैसे अब जी कैसे हो रहा अब रमजान फेस्टिवल जी अल्हम्दुलिल्लाह बहुत अच्छा हो रहा है अल्लाह करम में बहुत अच्छा हो रहा है सब लोग खुशियाँ मना रहे हैं अल्हम्दुलिल्लाह ये तेरा बेटा है ये मेरा बेटा है ये बहुत अच्छे बहुत होशियार है ये पूरा माइक नो ऐसा ऐसा कर रहा हूँ हैप्पी मुबारक
सूचीर कदा मोतम रंजान पड़ग अच्छे जोरदार जबरदस्ती वेक मुस्लिम सोदर और एक बार ईद मुबारक हैप्पी ईद मुबारक छोटा बच्चा नीकूड़ा हैप्पी ईद मुबारक बहुत अच्छे लड़का मोतम संबरा चूस्त मोतम वेरे लेवल उड़ो का फोटो मुद्दा तिग्तना मोतम पड़ग वेला इं मरी रंजा पड़ग एट्लेना एम संगति भैया हैप्पी ईद मुबारक कैसे कैसे अच्छे आप प्रार्थना किए भगवान के लिए क्या क्या प्रार्थना करे बहुत कुछ बहुत अच्छे किसके किसके लिए प्रार्थना करे तू सबके लिए ये मेरे को गाड़ी होना मेरे को बहुत अच्छी बच्ची लाना ऐसा प्रार्थना की है क्या और स्पेशल क्या है रमजान आप कहते ना फलस्तीन के लिए किए हैं दुआ हाँ बिरयानी पूरा ऐसा पूरा खाए तू ना फलस्तीन के लिए दुआ किए हैं हाँ फलस्तीन के लिए आज दोपहर आए थे ना आज इवनिंग टाइम पे नहीं था हाँ और क्या बोलते मेरा पूरा देखे दिखाना ना क्या बोलते उनको ईद मुबारक शुभाकांक्षल बोलो ईद मुबारक हाँ भैया ईन संगति इटे मार इंकोना मोतम अड़क तेजुदा जरा पक जरिए पेद मनि मोतम भैया ईद मुबारक शुभाकांक्षल एट्लू कैसे करे ईद मुबारक आज स्पेशल आईना स्पेशल स्पेशल क्या क्या भगवान के लिए क्या प्रार्थना करे तू बस दुआ सब कुछ सब सही रहे सुख रहे खुश रहे सब खुश रहे बस हाँ बस ऐसे उतना ही छू मेरे को ऐसा होना मेरे को ये होना ऐसा नहीं रहते तू ये वो आसपास रहते ना मेरे घर पे उन मेरे को अच्छा गाड़ी होना ऐसा प्रार्थना करते ऐसा चूचर कदा मोतम प्रार्थना मरी मंजेको लोक अंत मंजे मर अंदर ने मोक्टा उ मुस्लिम सोदर इंका चारा मंदी अड़ी तेजकंद मर मोतम चूस्त कदा చూసిరు కదా ముస్లిం సోదరులు అయితే మస్తు సంబరంగా రంజాన్ పండుగ జరుపుకుంటున్నారు మళ్ళీ ఈ అన్నను పట్టుకొచ్చిన మీ ముంగడికి మరి ఏం పండుగ చేసుకున్నాడు ఎట్లా చేసుకున్నాడు అడిగైతే తెలుసుకుందాము ఈ హ్యాపీ ఈద్ ముబారక్ భయ్యా ये कैसे किया बहुत अच्छा फेस्टिवल भगवान के लिए क्या प्रार्थना करे सामने इतना मांगे ऊपर वाला हम लोग को सब कुछ दे दुख मुसीबत से बचाए परेशानी से दूर रखे और सबके लिए भला हो ऐसा कुछ नहीं कि एक दूसरे को देख के जलना ऐसा नफरत नहीं फैलाना मतलब एक दूसरे से प्यार बढ़ाना ऐसा रहता हमारा प्रभु भाई गले मिलना प्यार बढ़ाना प्यार के लिए लड़की नहीं होना ऐसा नहीं भाई भाईचारा ही बहुत है भाई एक दूसरे से मेरे को बहुत पैसा आना ऐसा बहुत बड़ा होना ऐसा प्रार्थना नहीं किया तू ऊपर वाले वो देते वक्त बहुत अच्छे आदमी है भैया सबको लेके प्रार्थना करे तू ये बात ऐसा रहे तो तू घर में क्या किया आज स्पेशल क्या है स्पेशलिटी से घर में पूरे फैमिली मेंबर से मिलते प्यार मोहब्बत से बात करते इधर पैसे से एक दूसरे को पे करते और सवैया वगैरह जाके खाना मिलना जुलना एक दूसरे से फैमिली मेंबर से अटैच रहना रमजान त्योहार पूरा दुनिया करते ये स्पेशलिटी क्या होते है रमजान के लिए रमजान के लिए एक दूसरे से ऐसा नहीं कि जलन फील करना मतलब ऐसा नहीं कि एक दूसरे को देख के जलना ऐसा नहीं रहता रमजान में मतलब जितना हो सके एक दूसरे का मदद करना जिसको खाने को नहीं है उसको खाने को देना जिसको पहनने के नहीं है उसको पहनने के लिए देना एक दूसरे को हेल्प करना जितना हो सके एक दूसरे को हेल्प करना ये अलीम के लिए बहुत आदमी पूरा लाइन करके पूरा केमंटर मोतम मिला तो कौन कौन दिन रहो असल अलीम ये दुकान स्पेशलिटी बहुत टेस्ट है अलीम फेवरेट हैदराबाद बिरयानी और अलीम बहुत टेस्टिंग रहता हमारे घर की तरह आओ पूरा मतलब खिलाता है एक दूसरे को ये पूरा हमारा मीटिंग की हमारा तिरपी तो बिरयानी अलीम मंजिया हाँ मोतम भैया सूचीर कदा मोतम अन्न अच्छे खतरनाक संबरा उ मोतम कुत पटल जोरदार वैसे पड़गे जोर का इंको को मदन अड़ी तेजक माला मोतम
చూసిరు కదా ఇప్పటిదాకా పండుగ ఎట్లా చేసుకున్నారు పండుగ సందర్భంగా దేవునికి ఏమేమి మొక్కులు మొక్కిరు ఇవన్నీ మొత్తం మీద అయితే ముస్లిం సోదరులను అడిగి తెలుసుకున్నాము ఇక రంజాన్ పండుగ అంటే ఏంది ఇక రంజాన్ పండుగ ఎందుకు జరుపుకుంటారు రంజాన్ ప్రత్యేకత ఏంది ఇగో ఇవన్నీ ముచ్చట్లు అడిగి తెలుసుకుందాం పెద్ద పెద్దోళ్ళను మొత్తం మీద అయితే ముస్లిం పెద్దలను ఇక రండి ఇక మొత్తం మీద అయితే ఇక చూద్దాం మొత్తం మీద भैया हैप्पी ईद मुबारक का स्पेशलिटी क्या है पूरा मेरा को लिए थोड़ा बोलो प्रत्येकत क्या है रमजान के लिए रमजान के लिए सॉरी हाँ तू कैसे करे आप फेस्टिवल है ना कैसे करे बहुत अच्छे से करे खुशी हुई हाँ रमजान के पास रोजा रहते ना रोजा हाँ। के लिए कहीं का तो थोड़ा बात बोलो रोजा रह रहे हैं 30 दिन रोजा रख के नमाज अदा की जाती है 3 दिन का जो 30 दिन का जो रोजा है रोजा के लिए एक प्रत्येक कारण है प्रत्येक कारण रहता है क्यों रोजा करता रोजा ऐसी चीज है रोजा रखना बोले तो रोजा रखना ही नहीं है रोजा क्या है वो तो झूठ नहीं बोलना है बुरा सुनना नहीं बुरा देखना नहीं खाली नहार पेट भूखा रह रहे हैं उसका रोज़ा नहीं होता तो ये चीज़ हर चीज़ का रोज़ा रहता है ये रोज़ा पूरा मुकम्मल करके ऊपर वाले से दुआ करके ये पूरे 30 रोजे मुकम्मल करके ईद के दिन नमाज पढ़ते खुश है మొత్తం మీద ఇంతవరకు ఇక మరి పేదోళ్ళను పెద్ద పేదోళ్ళను పొరగాలను పొట్టగాలను ఇక రంజాన్ పండుగ ఎట్లా చేసుకుంటారు అని అడిగిరాం ఇక మొత్తం మీద అయితే ఇక మరి పెద్ద మనుషులు కూర్చున్నారు ఇక ఈద్ ముబారక్ అమ్మా आपको भी सलामत बेटा वालेकुम सलाम आज रमजान अच्छा करे बहुत अच्छा करे बेटा बहुत अच्छा करे भगवान के लिए क्या पाठ देना की कौन सबको अल्लाह अच्छा रखना सबको पब्लिक को ऑल इंडिया मुसलमाना को सबको अच्छा रखना उनके बच्चे उनकी परिवार सबको अच्छा रखना 100 साल की हयात देना उनको अल्लाह अच्छा रखना कभी को भी अपन अच्छे रहे तो अब हमारे को हमेशा मिलेंगे ना बेटा రంజాన్ పండుగ ఇంత వరకు పెద్దోళ్ళని అయితే అడిగి తెలుసుకున్నాం కానీ ఇక పండుగ పూట మళ్ళీ చిన్న పోరలు పొట్టగాలి ఎట్లా చేసుకున్నారు ఏం సంగతి ఎట్లా చేసుకున్నావు రంజాన్ పండుగ ఏం సంగతి అరే మనకి ఏమో తెలుగు రాదు కైసే కరే రంజాన్ ఫెస్టివల్ తూ అచ్చా కరే పైసే క్యా క్యా బనాయా ఆజ్ తోయర్ దిన్ మే ఆ భగవాన్ కే లియే క్యా ప్రార్థన కరే ఆజ్ రంజాన్ కే లియే और ये नया शेड बहुत अच्छा है कौन लाया तेरे को मम्मी लाया हाँ बिरयानी खाया शेमिया पिया हाँ भगवान के लिए क्या प्रार्थना करे तू क्या भी नया करा हाँ इधर क्या कर रहा तू अब చూసిరు కదా చిన్న పోరడు మొత్తం మీద దేవుని మీద ప్రేమతో మక్కా మసీద్కి వచ్చినాడు మొత్తం మీద అయితే ఇవో ఇట్లున్నది ఇంకా చిన్న మరి ఇక మరి చాలా మంది పిల్లలు ఉన్నారు ఇక క్యాకి ఆజు ఈద్ ముబారక్ హ్యాపీ రంజాన్ కే లియే క్యా క్యా ఆజు కుర్మా బిర్యానీ ఖాయ్ ఆ రంజాన్ కే నయా డ్రెస్ డాలి హై తేరే మమ్మీ హ్యాపీ ఏ क्या क्या बनाया घर में आज त्योहार दिन बिरयानी शुरुकुम्बा हाँ बिरयानी करे हाँ तू खाया बिरयानी हाँ अच्छे मेरे को लगा था नहीं लगा था देता हाँ कैसे किधर जा रहा अब त्योहार है ना बाहर जा रहा है ना चार मीनार पे तू क्या किया छोटा ईद मुबारक हाँ क्या क्या किया आज बिरयानी किया और सिनेमा ऐसा नहीं जा रहे तो हर दिन सिनेमा के लिए नहीं जाते नहीं हाँ तू क्या बोलते मेरे के लिए ईद मुबारक సూచిరు కదా చిన్న పోరడు మొత్తం మీద అయితే అందరికి ఈద్ ముబారక్ చెప్తున్నాడు ఇక మీరు అందరు ఈద్ ముబారక్ తీసుకోవాల్సిందే మొత్తం మీద అయితే ఇవో గీ మొహమ్మద్ అస్సలాము అలైకుం మొత్తం ఈద్ ముబారక్ క్యా క్యా కి ఆజు हाँ ये त्योहार के दिन नया ड्रेस दादी है तू मम्मी हाँ और क्या क्या सेलिब्रेशन है घर पे तुझ भी नहीं हाँ कहीं को आया इधर आज चार मीनार तू फोटो लेने
చూసిరు కదా పండుగ పూట మంచిగా ముద్దగా ఫోటోలు దిగాలని చెప్పి మొత్తం మీద అయితే పూరలు అయితే వచ్చిర్రు. ఇక రంజాన్ పండుగ పెద్దోలే కాదు పూరగాలు పొటగాలు కూడా మంచిగా నీట్గా అయితే చేసుకున్నట్లయితే మనం చూస్తూ ఉన్నాం. ఇక వీళ్ళందరి కోరికలు నెరవేరాలి, పెద్ద పెద్ద స్థాయికి పోవాలి. మళ్ళీ ఇంకా చాలా మందిని అయితే అడిగి తెలుసుకుందాం మొత్తం మీద అయితే. ఇప్పటి వరకు ఎంతో మంది చిన్నోళ్ళను పెద్దోళ్ళను రంజాన్ పండుగ ఎట్లా చేసుకున్నారు ఏం సంగతి అని మొత్తం మీద అయితే అడిగి తెలుసుకుందాము. ఇక మరి బాలీవుడ్ సెలబ్రిటీ బాలీవుడ్ బిగ్ బాస్లు అడుగు పెట్టిన ఆయన మొత్తం మీద అయితే మేము ఇంకటికి పట్టుకొచ్చిన. ఇక రంజాన్ కైసేకి భయ్యా కైసే వచ్చే అన్ని మంచిది. నేను బీయింగ్ ఏ హిందూ నేను లాస్ట్ ఇయర్ 23 రోజా పెట్టిన, ఈ వర్షం ఏమో 30 రోజా మొత్తం పెట్టిన. ఎందుకంటే హిందూ ముస్లిం భాయ్ భాయ్ హైదరాబాద్ అంటే గంగా జమున తహజీబ్ అని, దానికోసం నేను బీయింగ్ ఏ హిందూ మా ముస్లిం అందరికీ ఒక భాయిచారా మెసేజ్ ఇవ్వాలని ఒక 30 డేస్ రోజా పెట్టిన. భాయ్ పట్టుకుని వచ్చాడు చార్మినార్ దగ్గర వచ్చిన భాయ్తో ఉన్న. ఇక రంజాన్ పండుగ అంటేనే అందరు జోర్దారు ఉంటుంది. ఇలా నువ్వు కూడా మంచిగా కొత్త షేటు కొత్త అంగి వేసినట్టు ఎట్లా అనిపిస్తున్నావు? జబర్దస్త్ మోత్ మయ్యత్ కఫన్ దఫన్ నఫన్ కిరా కుప్పా కుమా కోరండి అట్లా అని కాదు కానీ మొత్తం మీద అయితే ఇక దేవునికి ఏం మొక్కున్నావు ఇప్పటికే అత పెద్ద స్థాయికి? ఇక మరి ఇంకా హీరో కావాలని మొక్కున్నావా? ఏం కథ హీరోయిన్ కావాలని మొక్కున్నావు? బిగ్ బాస్ నైజీతే గమనియే, నేను బిగ్ బాస్ గెలవలేదు గమ్ ఏం ఒక్క రూపాయలు లేదు, కానీ మనుషులందరికీ జనాలు హృదయంలో ఒక జగా చేసిన అది పెద్ద మాట. దీని తర్వాత ఏమైనా ఉంటే ఒకటే మాట, దిల్ నియత్ సాఫ్ పెట్టండి, దేవుడు మీకు అన్ని ఇస్తాడు. ఇప్పుడు సెలబ్రేషన్స్ ఎట్లున్నాయి మొత్తం చూసినవా నువ్వు మొత్తం అంత తిరిగి ఎట్లున్నాయి రంజాన్ సెలబ్రేషన్? ఎక్దమ్ రంజాన్ రెండో దివాళీ రెండో భాయ్ హిందూ ముస్లిం భాయ్ భాయ్ ఆప్ దేఖ్ సక్తే ప్రమోద అన్నా హమారే సాథ్ జమానే సే హై హమారే అక్రమ్ భాయ్ భీ జమానే సే హై హిందూ రెండో ముస్లిం రెండో సాథ్ మే ఫెస్టివల్ మనాతే శీర్కుర్మా రెండో దివాళీ రెండో జో భీ రెండో జబర్దస్త్ తరీకే సే జబర్దస్త్ కర్తే. అబు అలీమ్ కే లియే బిర్యానీ కే లియే బహుత్ డిమాండ్ రైతా ఏ క్యా హై స్పెషాలిటీ మేరక్ మాలూమ్ నహీ హై తోరా బోలో మేరే కే లియే. తుమ్ ఆయన అభీ చార్ మినార్ కో ఆయేగా ధూప్ లగ్తా తుమ్హారే కో థోడీ దేర్ సే ధూప్ లగ్నే కా తుమ్ దబా కే హలీమ్ గిలీమ్ జో సమజ్ మే ఆయా గప్ గప్ జో ఆ రా పేట్ మే అందో బోలో ఏం వస్తది రాణి గప్ గప్ రాణి వదిలేకు ఏం వస్తే రాణి. ఈ అదికే మన నేను ఇన్ని రోజులు తిరగకూడదు ఇత పక్కగా అయిపోయాడు మొత్తం మీద నువ్వు తినిపిస్తావు మరి ఎట్లా? అవి భాయికా పేట్ కమ్మర్కు లగ్గా భాయికు లేక జాకే ఇన్కే జైసా బనా దే తూ జబర్దస్త్ క్యా చూసిరు కదా మొత్తం మీద అయితే మస్తు సంబరంగా ఉన్నాడు మన బిగ్ బాస్ సెలబ్రిటీ మొత్తం మీద అయితే. ఇక మళ్ళీ ఒకసారి ఈద్ ముబారక్ భయ్యా బహుత్ అచ్చే థ్యాంక్ యూ సో మచ్. ఈద్ ముబారక్ భాయ్. చూసిరు కదా మొత్తం మీద అయితే ముస్లిం సోదరులు అయితే పండుగ అయితే మస్తు జోర్దార్ జబర్దస్త్ చేసుకున్నారు. ఆ దేవునికి ప్రత్యేక ప్రార్థనలు అయితే చేసిర్రు. ఇక మీరు కూడా టీవీ చూస్తున్న వాళ్ళందరికీ ఇక రంజాన్ పండుగ శుభాకాంక్షలు పండుగ వేళ. ఇంతకు ముందే రంజాన్ పండుగ మన తాన పట్టణంలో ఎట్లయిందో చూసిర్రు. మరి లోకమంతా రంజాన్ పండుగ ఎట్లా చేసుకున్నారు ఏం సంగతి ఇక చూడుండ్రి. ఇవాళ రంజాన్ పండుగలో రంజాన్ పండుగ సందర్భంగా ముస్లిం సోదరులు అయితే మస్తు ఘనంగా జరుపుకున్నారు రంజాన్ పండుగ. చూసిరు కదా కొత్త కొత్త బట్టలు వేసుకొని ఎట్లా మురుస్తున్నారు. రంజాన్ పండుగ సందర్భంగా ప్రత్యేక ప్రార్థనలు చేసిర్రు మసీదులల్లా ఈద్గాలల్లా. చూసిరు కదా ముందుగల్లా మన దేశవ్యాప్తంగా రంజాన్ వేడుకలు ఎట్లయినాయో చూడుండ్రి. చూసిరు కదా నువ్వు ఇట్లా దేశవ్యాప్తంగానే కాదు మన రాష్ట్ర వ్యాప్తంగా కూడా రంజాన్ వేడుకలు ఘనంగానే అయినాయి. మసీదులల్లా ఈద్గాలల్లా ప్రత్యేక ప్రార్థనలు చేసిర్రు ముస్లిం సోదరులు. ఇవాళ రంజాన్ పండుగ సందర్భంగా మన రాష్ట్ర ముఖ్యమంత్రి రేవంత్ రెడ్డి సారు షబ్బీర్ అలీ సారు ఇంటికి పోయి గీతీర్ల శుభాకాంక్షలు తెలిపిండు. అగ్గో చూసిరు గదులు షబ్బీర్ అలీ సార్ అయితే మస్తు సంబరంగా ఉన్నాడు ముఖ్యమంత్రి సారే మా ఇంటికి వచ్చినందుకు. ఇట్లా ముఖ్యమంత్రి సారే కాదు పెద్ద పెద్ద లీడర్లే రంజాన్ వేడుకలలో పాల్గొన్నారు. మళ్ళా وَتُبْ عَلَيْنَا إِنَّكَ أَنْتَ التَّوَّابُ الرَّحِيمُ رَبِّ اجْعَلْنِي مُقِيمَ الصَّلَاةِ وَمِن ذُرِّيَّتِي رَبَّنَا وَتَقَبَّلْ دُعَاءَ. చూసిరు కదనులు ఇట్లా పండుగ దినాన్ని పెద్ద పెద్ద లీడర్లు ముస్లిం సోదరులు ప్రశాంతంగా జరుపుకున్నారు. మనం కూడా శుభాకాంక్షలు తెలుపుదాములు మన ముస్లిం సోదరులందరికీ రంజాన్ పండుగ శుభాకాంక్షలని.
ఇన్ని దినాలు గాలని ఇన్స్పిరేషన్ గా తీసుకోవాలి, గీలని ఇన్స్పిరేషన్ గా తీసుకోవాలని ఎంతో మంది ఎన్నో ముచ్చట్లు చెప్పొచ్చు. ఇక ఈ ముచ్చటింటే పక్క గీలనే ఇన్స్పిరేషన్ గా తీసుకోవాలంటారు. గంత మొత్తం మీద కలిసి ప్రచారం చేస్తా ఉన్నారు. మళ్ళా ఇక చూడండి ఆ లీడర్లు ఎవరు. అమ్మర బిడ్డ కలిసిపోతే బలిసిపోతాం అనే సామెతకు పర్ఫెక్ట్గా సూట్ అవుతారు ఈ కూటమి లీడర్లు. ఒకరిని ఒకరు తిట్టుకున్నది లేదు, సీట్ల పంపకాలలో కొట్టుకున్నది లేదు. నిమ్మలంగా నిదానంగా సీట్లు వంచుకున్నారు. ఒకరి మీద ఒకరు ఇంకా జరే ఎక్కువ ప్రేమ పెంచుకున్నారు. ఇగో ఇప్పుడైతే ఇగో కలిసి గిట్ల ప్రచారం షురు చేసిర్రులు. మేము మీకు ఇన్ని కోట్ల మంది ప్రజలకి, నలిగిపోతున్న యువతకి ఉపాధి అవకాశాలు, ఉద్యోగాలు, పరిశ్రమలు అభివృద్ధి దిశగా ఉండాలి, రాష్ట్రం క్షేమంగా ఉండాలి అని ఆలోచించి చాలా పెద్ద మనసుతోటి అందరం ఒకరినొకరు తగ్గించుకొని సైజ్ తగ్గించుకొని చంద్రబాబు గారు కూడా తెలుగుదేశం పార్టీ సంస్థాగత నిర్మాణం ఉండి కూడా రాష్ట్ర ప్రజల క్షేమం కోసం, సంక్షేమం కోసం అందరం సైజులు తగ్గించుకొని ఈ రోజున ఉమ్మడిగా నిలబడతా ఉన్నాం. ఒకటే, మీ భవిష్యత్తు కోసమే, మీ ఉపాధి అవకాశాల కోసమే, మీకు అండదండగా ఉండడం కోసమే. రౌడీ రాజ్యం పోవాలి, రామరాజ్యం రావాలి, ధర్మం నిలబడాలి. సూజీరు కథనుల్లో చంద్రబాబు సారు, పవన్ కళ్యాణ్ సారు ఇద్దరు అట్లా వస్తుంటే అభిమానులు అయితే ఎట్లా సంబరపడుతున్నారో. చూచిరు కదా అభిమానుల ఆనందానికి అంతే లేదు. మరి ముందుగల్లా జనసేన అధ్యక్షుల వారు పవన్ కళ్యాణ్ సారు ఏం మాట్లాడుతున్నాడో ఇనుండ్రి. ఎదిరించేవాడు లేకపోతే బెదిరించేవాడి రాజ్యం. అగ్గో ఇంటిరి గదుల్లో ఎదిరించేవాడు లేకపోతే బెదిరించేవాడిదే రాజ్యం అంట. అందుకోసమే కూటమితోని బలంగా గూటమి లెక్క కదిలిరన్నమాట. మరి జనసేన అధ్యక్షుల వారు ఇట్లా మాట్లాడితే తెలుగుదేశం పార్టీ అధ్యక్షుల వారు ఎట్లా మాట్లాడుతున్నాడో ఎనుండ్రి. మన రాష్ట్రంలో అగ్నికి వాయువు తోడైంది, ప్రజాగణానికి ప్రజాగ్రహానికి వారాహి తోడైంది. ప్రజల నుంచి పుట్టిన ఈ అగ్ని చెడును దహించి వేస్తుంది, అహంకారాన్ని బూడిద చేస్తుందని చెప్పి నేను మీకు తెలియజేస్తున్నా. సైకిల్ స్పీడ్కు ఇంకా తిరుగు లేదు, గ్లాస్ జోరుకు ఎదురు లేదు, కమల వికాసానికి అడ్డే లేదు. రాష్ట్రానికి అన్ని మంచి రోజులే. రాష్ట్రాన్ని కాపాడుకోవడానికి మూడు పార్టీలు చేతులు కలిపాం, మూడు జెండాలు వేరు, ఆ జెండా ఒకటి. జగన్ కబంద అస్తాల నుంచి రాష్ట్రాన్ని కాపాడుకోవడానికి సిద్ధమా తమ్ముళ్ళు అని మిమ్మల్ని అడుగుతున్నా. అగ్గో ఇన్నర్ గదుల్లో సారు జోషి అలాగున్నది, సారు డైలాగులే అలాగున్నాయి. మా కూటమికి ఎదురే లేదు అనవాటే. అటెన్క పురంధేశ్వరి మేడం ఏం మాట్లాడుతున్నదో ఇనుండ్రి. ఒక రకంగా చెప్పాలంటే నరేంద్ర మోడీ గారి స్ఫూర్తి, చంద్రబాబు నాయుడు గారి యొక్క యుక్తి, పవన్ కళ్యాణ్ గారి శక్తి ఇవాళ ఈ సభా ప్రాంగణంలో మనందరికీ కనపడుతుంది. ఈ ఉత్సాహాన్ని యథావిధిగా మనం కొనసాగించాలి. మే 13వ తారీఖున మన సత్తా ఏమిటో మనం వైఎస్ఆర్సిపి నాయకులకి చవి చూపించాలి అని చెప్పి మీ అందరికీ కూడా నేను తెలియజేస్తున్నాను. అగ్గో ఇన్నర్ గదుల్లో మేడం గుట వైఎస్ఆర్సిపి పార్టీని జగనాల్ సార్ను గట్టిగానే అరుచుకున్న వాటే. చూడాలెన్నుల్లో మళ్ళా ఇంత గట్టిగా అరుచుకునేటోళ్ళు ఎన్ని సీట్లు గెలుచుకుంటారో ఏమో. కవిత కవిత కో వలెలో నీకెంత కష్టం వచ్చే వలెలో, ఇంటికైతే ఒకపోతివి వలెలో, ఈడి అయితే ఇడిచిపెట్టక పాయ. ఇట్లా బీఆర్ఎస్ లీడర్లు అయితే మస్తు బాధపడ్డారు. ఇప్పుడు మరి ఈ ముచ్చట తెలిస్తే ఇంకెంత బాధపడతారో ఏమో.
అయ్యో పాపం కవితకకు ఇన్ని దినాలు గండాలే అనుకుంటే ఇప్పుడు సుడికి ఉండాలు సుట్టుముట్టినట్టే అయ్యుందులు. ఎందుకంటారా, ఇన్ని దినాలు ఈడీ అరెస్ట్ చేసింది మనందరికీ ఎరికే, ఇప్పుడు కొత్తగా సిబిఐ కూడా అరెస్ట్ చేసిందులు లిక్కర్ స్కామ్ కేసులా. ఈ లెక్కన చూస్తే ఎమ్మెల్సీ కవితక్క 2 పిటిషన్లు తయారు చేసుకోవాలి, 2 బెయిల్ మంజూరు చేయాలని చెప్పి కోరాలి. ఈ లెక్కన చూస్తే కవితక్క ఎప్పుడు జైలుకి వెళ్ళి కాలు బయట పెడుతుందని మస్తు బాధపడుతున్నారు బీఆర్ఎస్ అభిమానులు. ఎట్లున్నాయి మన రచ్చరచ్చ వార్తలు? ఇక రచ్చరచ్చ లేవు, చూస్తూనే ఉండండి మన న్యూస్ 360 తెలుగు ఛానల్ను. రేపు పొద్దుగాల మళ్ళీ మీ ముంగట్టు ఉంటాను.